문재인 정권은 임기 내내 탈원전 정책을 유지해 왔습니다. 그동안 전력 수급에 아무런 문제가 없고 오히려 일부 언론이 탈원전과 엮어 정부를 공격하고 있다고 하더니 정작 전력 부족을 이유로 공공기관의 에어컨을 낮 시간대에 일시적으로 끄기로 했답니다. 그러면서 이제서야 부랴부랴 그동안 멈춰있던 신고리 4호기를 비롯한 원전 3기를 재가동하겠다고 하네요. 도대체 뭐 하는 겁니까? 그렇게 빈일을 감당도 못하면서 무리하게 탈원전 정책을 고집했어야 하는 겁니까? 우리가 진작에 국회에서 얼마나 지적을 했습니까? 이제는 정책 실패를 인정하고 당장 신한울 5, 6호기를 비롯한 원전 공사를 재개하십시오. 국민들이 전기가 끊겨 잠 못 드는 밤을 만들지 마십시오.